ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะหลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงาน ขวายมานักล้ำ จ๋ำเป๋นต้องสู้หยาบไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า นักล้ำ จ๋ำเป๋นต้องสู้หยาบไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงเป๋นต้นเป๋นประธาน ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง เปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของญาติธรรมญาติโยม ตลอดจ๋นเฟซบุ๊กของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตี้ได้เข้ามาชมแล้ว กดแชร์ กดไลก์ ส่งสัญญาณหื้อ FC หรือว่าเปื้อนๆ ในรายก๋านในกลุ่มได้ฟังกั๋น เจ๊านี้ก็มีญาติธรรมเข้ามาร่วมฮับชมฮับฟังตางเฟซบุ๊ก ก็ขอเจริญปอนต้อนฮับโยมแม่หมอมัทนา อำพันธ์ คุณโยมคอนแทค มีล้านนา แล้วก็โยมยุพิน อินตะสม ก่ำลังเข้ามาชม ก็เจริญปอนต้อนฮับเนาะ มีล้านนาบ่ได้จิมเมินแล้วเนาะ เดี๋ยวว่างๆ ทำมาให้ชิมหน่อย อู้เล่นบ่ได้ เจริญปอนโยมแม่สุปราณี โรมา จากร้องวัวแดง แล้วก็หลายๆ ท่านก่ำลังเข้าชมรายก๋านวันนี้ ก็ต้องขอสุมาอภัย เมื่อวันตี้ 20 เปิ้นก็มีก๋านถ่ายทอดสด ตี้จังหวัดลำปาง ซึ่งตางอาจ๋ารย์พระครูอภิวัฒนวิกรม นำปาญาติธรรมไปทำบุญ แล้วก็ตะวานี้ก็เดินตางไปงานอายุวัฒนมงคลวันเกิดของครูบาเทือง วัดบ้านเด่น สะหลีศรีเมืองแกน ออกวัดไปเจ๊าก็เลยบ่ได้จัด วันนี้ก็ เดี๋ยวหลังจากตี้จัดรายการเสร็จ ก็มีศาสนกิจ ไปเจริญพระพุทธมนต์ สืบชะตาโยมตี้วัดป่าดาราภิรมย์ ก็เลยบ่ได้จัด ก็เป๋นเทปแห้งไปพ่อง ก็ต้องขอสุมาอภัยกับญาติโยม เจ๊านี้ปะกั๋นใหม่สดๆ ร้อนๆ สดจากเตา วันนี้ญาติโยม เอ๊ะ ตุ๊ลุงยังมาใส่จีวรสีนี้อีกนะ ก็เดี๋ยวต้องไปปฏิบัติศาสนกิจตี้วัดป่า วัดป่าเปิ้นจะนุ่งสีราชนิยม เฮาก็ปรับเข้าไปตวยเปิ้น เปิ้นใส่สีราชนิยมหมด เฮาไปใส่สีเหลืองคนเดียวก็จะแลดจะแล่บ่ ก็ปรับไปต๋ามเพื่อความเป๋นระเบียบเรียบร้อยของงานตวย ก็ใผยังบ่ลุกเตื้อ ลุกเน่อ ลุก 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 ลุกได้แล้ว 6 โมง 13 นาทีแล้ว วันเวลารวดเร็ว เผลอแป๊บเดียว ก็เดี๋ยวก็จะหมดเวลา หมดวัน หมดเดือน หมดปี๋ ก็จะไปป่อยเวลาหื้อเสี้ยงซ้ำไปโดยเปล่าประโยชน์ อย่างบทกลอน บทค่าวตี้ตุ๊ลุงได้เอามาว่าหื้อฟัง อากาศมาเจ๊ามันจะเป๋นจะเนี้ย ต้องสุมาไว้ก่อนเนาะ ก็เดี๋ยวมันอั้นบ่ตัน จั่งไอออกไป ก็นกหนูก๋าไก่ สิงสาราสัตว์ ออกเซาะว่าหากิ๋นยับยับเงียบเงียบ เฮามนุษย์เดินดินจะบ่ามันมัวนอนคุดคู้ ปิ้นไปก็ปิ้นมา บ่ตันกิ๋นปะเนาะ ลุกกั๋นได้ละ ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างก๋ายหื้อสะอาด จิตใจ๋เบิกบาน ร่างก๋ายสดชื่น เตรียมพร้อม ซ้อมอย่างต่างๆ ตี้จะปฏิบัติ ตี้จะทำในวันนี้ ถ้าเฮาบ่เตรียมมาอย่างนี้ ก็มันบ่ได้มีแผน บ่ฮู้ล่วงหน้า งานอาจจะพลาด ตื่นมาเจ๊าๆ ล้างหน้าล้างต๋าแปรงฟัน หรืออาบน้ำอาบท่าเสร็จเรียบร้อยแล้ว ก็นั่งจิบกาฟงกาแฟไป ไหว้พระสวดมนต์เสร็จก็จิบกาแฟ คิดวางแผนงาน แล้วจากนั้นก็กิ๋นข้าวน้ำจ้ำข้าวงาย ก็เริ่มงานกั๋นต่อไปเนาะ 6 โมง 15 นาทีแล้ว ก็เจริญปอนต้อนรับเนาะ คุณโยม อะหยังเนี่ย ปี้เหมย นี่กะ ป้าเหมย ชูศรี ป้าใส แล้วก็คุณโยมวรชัย ก็พอจะลัดไปได้อยู่ ภาษาอังกฤษก็พอจะลัดได้พ่องอยู่ คุณโยมสรัญพัฒน์ เข้ามาก็ขอน้อมต้อนฮับทุกท่านเนาะ วันนี้ก็ก่อนตี้เฮาจะอู้จะเอ่ยจะจ๋าแจ้งข่าวสารต่างๆ ก็ยกไปต๊ายรายก๋านเนาะ ญาติธรรมญาติโยมตี้ฟังตางเฟซบุ๊ก ถ้าจะโทรเข้าร่วมรายก๋านก็ได้ ต๊ายรายก๋านก็ประมาณ 4-5 นาที ตุ๊ลุงจะเปิดหน้าไมค์ดังตี้ได้ปฏิบัติกั๋นมา โยมว่าวันนี้ดูตุ๊ลุงเฒ่านักแก ก็เฒ่านักแกแล้วเอ๊ะเต๊อะ แหมปี๋สองปี๋ก็จะขึ้นเลข 6 แล้วนี่ ใส่สีนี้มันจะสีแก่ สีเฒ่าหน่อย ปกติก็จะใส่สีเหลือง คุณโยมธนวรรณ เป๋นหยัง พูดงามประทูดงามต๋าก็บ่ค่อยเป๋นเรื่องละ พูดงาม คุณโยม อ้อ ครูลูกเจ๊าอันละวันนี้ ครูพิชิตพล ลุกได้แล้วเนาะ เตรียมตั๋วไปโฮงเฮียน ก็มาฟังน้ำฟังธรรมปื๊นเมืองเฮา กำเมือง ธรรมเมือง ถ้าเฮาบ่เตศน์ ถ้าเฮาบ่อู้ ใผจะเตศน์ ใผจะอู้ เปิ้นว่า วันนี้ก็มาฟังธรรมต่อ สุวรรณพรหมา ซึ่งได้ขึ้นมาเถิงผูกตี้ห้า จบไปขึ้นผูกตี้หก จั่วหัวมาได้หน้อย เวลาหมด วันนี้ก็ฟังกั๋นต่อ ก็เริ่มจะมีตั๋วละครเข้านัก ก็ตั้งใจ๋ฟัง แล้วก็แกะก้อนไก๊ เอาแก่นสารสาระ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก็ในต๋อนตี้แล้วก็ไปเถิงยังต๋อนตี้ป้อฤๅษี หลังจากตี้ได้เลี้ยงดู หรือว่าสิงหคติกุมาร ตี้ป้อได้แป๋งธนู แป๋งหยังหื้อเล่นหื้อหยังกั๋น ช่วงนี้จะเป๋นยุคหลาน เป๋นยุคหลาน กู้เตื้อนี้ลูกๆ บ่าเดี่ยวนี้ป้อแม่ต๋ายละก็จะเข้าสู่ยุคหลานๆ ละ ก็เจิญตั้งอกตั้งใจ๋ฟัง ในต๋อนก่อนนั้นมาเถิงตี้เจ้าสีหกุมาร สีหกุมารได้ลาป้อฤๅษี เปื้อตี้จะไปเซาะแสวงหาวิชาความฮู้ แล้วก็ก่ำลังเดินต้าเดินตางดั้นด้นเข้าไปเถิงแดนของนางยักษ์ ซึ่งนางยักษ์นี้ก็บ่ใจ้ว่ายักษ์เฒ่านะ ยักษ์มอกพิลีพะลอเนี่ย อายุก่ำลังประมาณ 16 ปี๋ จื้อว่ายักษ์มุขขี ยักษ์มุขขีนี้ก็ป้อแม่ก็ต๋ายละเหมือนเดียวกั๋น ต๋อนนี้จะเป๋นยุคลูกๆ นะ เป๋นกำพร้าเหมือนกั๋นหมด ซึ่งก็ขณะตี้สีหกุมารเดินตางมาฮอดนั้นก็มาปบมาปะใส่ยังมุขขี ยักษ์มุขขีเนาะ สาวน้อยเนี่ย ยักษ์น้อย ยักษ์สาวน้อยเนี่ย ก็เลยเกิดความปิยะ ความฮักใคร่ เกิดปิ๊งกั๋นขึ้นมา เนี่ย บ่ใจ้ว่าก้าคนเท่านั้น ยักษ์ก็เหมือนกั๋น คนก็เหมือนกั๋น ยักษ์ก็ฮัก ถ้าเป๋นบุพเพสันนิวาส อยู่ตี้ไหนมันตึงปะกั๋น พอมาปะกั๋นระหว่างสีหกุมารกับมุขขี ก็อู้จ๋าถามกั๋นไป ปกติยักษ์นี่มันหันคนมันจะต้องตะครุบ มันว่ามันจะมาแผ่วก็คบกั๋นนั้นว่าลูก ยักษ์ดีก็มีลูก อย่างคนเฮาเนี่ยกั๋นเนาะ ดีก็มี ฮ้ายก็มี จากนั้นก็อู้จ๋ากั๋นไปปอประมาณ ได้ โดยเป๋นว่าเป๋นบุพเพสันนิวาสกั๋น เกิดความฮักกั๋น ระหว่างยักษ์กับคนก็อยู่ตวยกั๋น สมสู่อยู่กับเป๋นกั๋น เป๋นกู้ผัวตั๋วเมียกั๋นมาได้ประมาณปี๋ ปี๋ป๋าย มุขขีก็เกิดลูกออกมา ลูกก็เกิดมาบ่มีพยาธิพยำอันใด นางก็อุตส่าห์เลี้ยงลูกจ๋นใหญ่ขึ้นมา ก็ใส่จื้อว่าวรกิตติกา วรกิตติกา แล้วก็พอลูกใหญ่ขึ้นมา แม่ก็มีพยาธิพยำ ก็มาละสังขารต๋ายจากไป อันเนี้ยเป๋นเรื่องราวของสุวรรณพรหมา ตี้ได้เตสน์เตสนามาหื้อญาติโยมตังหลายเถิงต๋อนนี้ วันนี้ก็ฟังกั๋นต่อว่าสุวรรณพรหมาจะเป๋นจาใด เรื่องราวจะดำเนินไปจาใด ก็เจิญสาธุชนญาติโยมเจ้าข้าตังหลายได้ติดต๋ามฮับฟังกั๋น ต๋อนนี้ยายเพลินเพื่อนเกษตร กราบไหว้สาตุ๊ลุง เจริญปอนเน่อ บ่ลืมเน่อ ใส่กัณฑ์ธรรมเหียตวย 5 บาท โยมยุพิน อินตะโสม กราบไหว้สาธุตุ๊ลุงเจ้า สาธุเน่อ ต่อตุ๊ลุงบอกหื้อกับญาติธรรมในเฟซเน่อ แหมสัก 2-3 วันจะย้ายไปตี้สถานี เพจ เป๋นเพจของวัดตี้ตั้งใหม่ ก็ได้จัดบุญหลายต๋อนละ แต่ศรัทธาจะไปบ่เถิง ก็ว่าจะทดลองไปตี้เพจของวัดตี้ได้ตั้งไว้ เปื้อเป๋นสัดเป๋นส่วนเนาะ ก็ค่อยติดต๋ามฟังไปเน่อ ต๋อนนี้ไปเจิญทุกท่านตั้งอกตั้งใจ๋ฟัง เวลาก็เว้ย ละแป๊บละแป๊บล่วงเลยไป 20 กว่านาทีละ ก็ฟังสุวรรณพรหมาในผูกตี้ 6 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปปายหน้านี้แลนา อันว่านางมุขขีผู้เป๋นแม่ของวรกิตติกากำหลายแหล่เติงตัน เปียธิพันธ์จ่องหอย ก็มากราดกร้อยต๋ายไป ละสายใจ๋ลูกเต้าไห้ฮ้องเล่าขี่โคม อยากกิ๋นนมข้าวน้ำ ต๋าป้อจ้ำบวมแดง ป้อจอมแปงนั้นเล่าก็อุ้มเจ้าไปมา ไขขี่ยากล่าวถ้อยกับลูกน้อยใส่ใจ๋ว่า แม่นแม่เจ้าต๋ายไปละพราก ป้อตุ๊กข์ยากอนาถา จักอดสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม่มีหลายแหล่ ต๋ามจุแง่ดงนา จักหามาหื้อกิ๋น เป๋นอาจิณกึ๊ดฮอด บ่ละตอดลูกไท้แลนา ตะโตโห ปะลังแต่นั้นไป ไปนาบ่เนินจ๊า นำนาเจ้าปิต๋านั้นเล่า กำก่อนเก่าเดิมอ่อน ได้มาหล่อนตอบสาย เป๋นพยาธิฮ้ายกับต๋น ตุ๊กข์ทรนลำบาก ใกล้จักพรากใจ๋ต๋าย ป้อบุญผายนั้นเล่า อาลัยลูกเต้านำนา จึงเอาธนูมาวางไว้ ตี้บนอกเจ้าหน่อไท้วรกิตติกา แล้วลวดมรณากราบพรากต๋ายละจากลูกต๋น ก๋างไพศาลป่ากว้าง อันเป๋นป่าจ๊างเสือหมีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพรานใหญ่ดงนา มีเกหาอยู่สร้าง หิมแก้วกู้กิรี ลูกญิงมีเป๋นสาว ก๋ายาขาวบ่ไร้ จักนับได้ดีหลี เจ็ดคนมีถ้วนหน้า ผู้เป๋นลูกหลานนั้นนา จื้อนางสูสาหน่อนาเอา งามบ่เศร้าถ้วนถี่กว่าหมู่ปี้ตังหลาย กิริยาผายอ่อนน้อม ฮู้กลมกล่อมวันตา ยังมีวันนึ่งนา พรานเฒ่าเข้าป่าเศร้าดงนา เปื้อแสวงหาเนื้อเถื่อน กวางละเลื่อน หมีควาย ฟานและทะลาย เป๋นหมู่กั๋นว่าไปสู่ดงไพร เตียวไต่ไปต๋ามดอย บ่หันฮอยสัตว์ป่า ก้อยดันป่าผายพาน เซาะดึงวันผับไขว้ บ่หันสัตว์น้อยใหญ่ตั๋วใด นกดงไพรเกยฮ้อง เสียงหมี่ก้องดอยผา วันนี้นาหมดสอย ดักเย็นบอยผับป่า จิ่งสอดล่าลงห้วยเหว หลิ่งโจยเลิกล้ำ มีสายน้ำเย็นใส สายน้ำไหลละลาด หันต้องตาดดินทราย พลันก็ผันผายลงอาบ หื้อชำราบกายา ยามนั้นนา ก็มีเสียงสัททะเนียงถี่ถ้อย ดังเปล่งปล่อยหลายหน ดังเสียงคนร้องไห้ อยู่บ่ไกลบ่ไก๋ พรานสงสัยแต่เล่า จึงไต่เต้าตวยไป ลัดดงไพรคุ้มหญ้า ไปลอดหน้าผาจันทร์ พรานก็หันเด็กน้อย ไห้ค่าค้อยเป๋นใจ๋ ป้อมาต๋ายจิ้มข้าง เด็กนั้นอ้างกอดธนู ปูนอินดูหลายแหล่ พรานกึ๊ดแผ่ไปมา ว่าบ่ลางเป๋นยักขา พรายเผตแถลงเปตมานอน หรือเป๋นทิพยาธรสอดล่า หรือผีป่าไพรสน กลับเปตต๋นเป๋นเด็กน้อย ไห้ค่าค้อยไปมา สันใดจาก็แล้ว กูบ่แคล้วกลัวต๋าย หากเป๋นเด็กจาย แต่เล่าจักเอาเป๋นลูกเต้าบุญธรรม ลูกกูมีนำหลายหลาก นับแต่หากเป๋นญิง บ่มีใจ๋ปิงสักผู้ ควรนำไปสู่เกหา พรานดงหนาป่าเศร้า กะนิ่งเล่าหันตัน จึงผายผันอุ้มกอด เอามือสอดนำไป ดั้นดงไพรป่าไม้ ไปหนไตจอยวอย ข้ามดงดอยป่าใหญ่ ดั้นเตียวไต่ไพรสน รอดเฮือนต๋นบ่จ๊า พราหมณ์จักยามจักค่ำลาลงแลง ต๋าวันแดงหย่อนหอย จักหลับเหลี่ยมน้อย ยุคันธรนกหากร เป๋นหมู่ปากั๋นสู่หลังต๋น ก็มีวันนั้นแลนา ปุ เปื้อหาผักหวานและหน่วยไม้ มีบ่ไร้ดงตัน คือหมากตันหมากหาด สะหมอฝาดกิ๋นเป๋นยา กล้วยมีหนาบ่ไร้ สุกเหลืองไขว้จามเครือ หมากต๋าเสือหลายแหล่ ขนุนแผ่หลายลำ ผักกูดจามยอดอ่อน มีจุบ่อนดงนา พรานหามาบ่ไร้ หื้อลูกไท้ญิงจาย พรานหากคะนิงหมายค่ำเจ๊า ว่าจายหน่อเนา เด็กน้อยไปฮู้ถ้อยกำคน อยู่ไพรสนป่ากว้าง อันเป๋นป่าจ๊างเสือหมี ป้อแม่หนีต๋ายจากลาละพรากเดียวดาย เยียวประมาณพรายผีป่า สัตว์ร้ายลานานา เตี้ยงจักมากั๋นกาบ หรือสวาไปกิ๋น ต๋ายตกดินฝุ่นหญ้า ได้ต่ำจ๊าทารุณ ร้อยว่าบุญเด็กนี้ แต่ก่อนกี้เดิมอ่อน ได้มารอนตอบสาย จึงบ่ตกไห้เคืองขี ย้อนบุญมีจ้วยกำ จึงล่วงล้ำตางผาน พรานดงด่านกึ๊ดแล้ว ใจ๋ผ่องแผ้วหน่อเจอเอยบาน จึงใส่น้ำขานเด็กน้อย ว่าเจ้ายอดซอย วรกิตติกา ว่าอั้นก็มีหั้นแลนา อันว่าปู่พรานนั้นใส่กึ๊ดใจ๋ไว้เป๋นตรา ว่าคนเกิดมาจุผู้เตี้ยงต๋ายหมู่หมู่เป๋นผี กูจักหนีต๋ายจากลาละพรากต๋ายไป บ่วันใดไปหน้า จักเหลียวจ๊าต๋ามก๋าน จึงจะขานกล่าวอู้อวด หื้อลูกมาอยู่พร้อมกั๋น พรานไขปันเมี้ยนขาด นางน้อยนาฏญิงราม เจ็ดคนงามมวลหมู่ ก็ปากั๋นมาสู่บ่จ๊า พร้อมอยู่หน้าปิตา ตี้นั้นนา พรานก็มาจากล่าวถ้อยบอกลูกน้อยตังหลาย ว่ากั๋นป้อต๋ายกล้าพราก สูอย่าละจากน้องต๋น จะเป๋นกุศลไปหน้า จาวลูกหล้าญิงจาย บ่ติต๋ายเตียนขวัญ บ่ติได้เตียนขวัญ ว่าป้อนี้พันบุญเกิด มีลูกจายเกิดเหมือนเขา ป้อเถิงเอาเลี้ยงไว้ วันหน้าจักได้เป๋นดี พรานดงรีโอกาส หื้อนางน้อยนาฏตังหลาย เลี้ยงดูจายก๋ำพร้าอันได้จากป่าดงนา กั๋นพรานจากเมียนแล้ว ลูกหน่อแก้วญิงราม ก็ไขกำงามกล่าวถ้อย ว่าอันเด็กน้อยผู้นี้ฮู้แจ้งจี้กั๋นไขว่ ว่ามันบ่ใจ้น้องตู ข้าตึงบ่เลี้ยงดู มันไว้ หากใผเลี้ยงบ่ได้ปันหมาย ก็ปล่อยมันต๋ายมวยม้าง บ่หื้อเป๋นก้างขวางคอ นางสบน้องหล้าจื้อว่าสูสา ก็ไขขีญากล่าวต่อ บอกกับป้อของต๋นว่าอย่ากังวลนำนา ข้าจักอาสาเลี้ยงน้อง ป้ออย่าได้ข้องเคืองขีแด่เต๊อะนา ตาโต ปะลัง ถัดแต่นั้นไป ไปนาบ่เนินจ๊าเหิงนาน พรานดงด่านป่ากว้าง กำได้สร้างมาตัน ก็ได้ดับขันธ์กล้าพราก ต๋ายละจากลูกต๋น ญิงเจ็ดคนนั้นไส้ กั๋นป้อต๋ายละไว้ละนี้ เป๋นตุ๊กขีลำบาก อดกั้นอยากอาหาร มีก๋านงานในป่า ปะในบ้าน ปากั๋นขี้คร้านนำหนานำ จักกระตำมากน้อย ก็กล่าวถ้อยไขปัน ผิดเถียงกั๋น ค่ำเจ๊าหมู่ปี้เก๊าตังหลาย ก็หนีตวยจายสมสู่ แล้วไปอยู่กับผัว ละน้องตั๋วหนอดน้อย นามกล่าวถ้อยว่าสูสา อายุ 10 ปี๋มาขวบเข้า อยู่กับหน่อเนาบรกิตติกา เป๋นตุ๊กขาบ่ไร อายุได้ 3 ปี๋ เสื้อผ้ามีปุดขาด บุตรยาปุดขาดหยาด ข้าวน้ำขาดแหล่งง่าย แอ่วคงควายขอข้าว ตั้งแต่เจ๊าลงแลง ลางเตื้อก็ได้แก๋ง ข้าวน้ำของกิ๋นพร่ำนานา ตังผาลาลูกไม้ ลางเตื้อก็มาได้ พริกเกลือของกิ๋นเหลือบูดค้าง บ่ตันล้างปั๋นมา พ่องใค่จะเอิ้นเป่า หื้อคนเฒ่าเฒ่าญิงจาย คนตังหลายจาวบ้านว่า อ้ายเอ๋ยขี้คร้านมืองอ มาแอ่วขอเซาะยื้อ ใผอย่าหื้อปันมัน มาขอตึงวัน บ่ขาดของต๋ามกาดมีหลาย เปิ้นมีขายเปลือ มันบ่เง้อไปหา พ่องก็มา จุ๊ยหมาเข้าใส่ตบมือไล่ ต๋ามหลังจ๋าเสียงดังกล่าวถ้อย ว่าอ้ายเด็กน้อยนั้นใส่ บ่ใจ้จากโลกใต้มนุษย์สา เป๋นเจื้อยักษ์ขาพรายเผต เกิดตี้เขตดงดาน หากปู่พรานนั้นเล่าได้ป่าเศร้านำมา เขาแสงจะกล่าวถ้อย หื้อนางนาน้อยสู่สา ว่าเมืองนี้นาใบง่าว กูจักกล่าวไขปัน ว่าอ้ายเด็กน้อยนะมันนั้นใส่ มันก็บ่ใจ้เป๋นน้อง เกิดฮ่วมต๊องกั๋นมา หากเป๋นเจื้อยักษ์ขาป่าไม้ มึงเลี้ยงไว้เมินนาน ตุ๊กข์ยิ่งผานมาซ้ำ มันบ่มากำอันใด จักเป๋นภัยเมื่อซอย ได้ต๋ามก้อยไปลูน บ่มีกุณสักหยาด เกิดกั๋นมันโกธบาทยามใด มันเตี้ยงไว้กั๋นกาบ กลืนสวะมึงกิ๋น คนเตียวดินน้อยใหญ่กั๋นจักกิ๋นไขว้ บ่หลอหากมึง หากว่ามึงบ่ขอข้าวน้ำ สัพพะพร่ำหลายอันมาหื้อมันแล้วไส้ บ่ล้ำ 7 วันได้เป๋นหมาย มันเตี้ยงต๋ายคว่ำหน้า บ่อั้นก็เอาพร้าฟันฟาด หื้อต๋ายขาดเป๋นผี หันจักดีบ่น้อยแลนา ตี้นางยอดซอยสู่สากั๋นคนนานาหนุ่มเฒ่า หื้อข้ายังเจ้าน้องตั๋วนางยินกลัวเป๋นบาป อันกระหยาบหึกหนาว่า อันว่าเจ้าวรกิตติกา นั้น น้องเนาของต๋น หื้อได้ป๊นถนนลำบาก ป๊นออกจากตางผ่าน ได้สำราญจื้ออื่นจ้อย นางหน่อน้อยสู่สาม พิจารณากึ๊ดไขว้ว่า ควรเอาน้องไท้หนีไปอยู่บ้านไก๋ อย่าจ๊าตี้คนถ้วนหน้าญิงจาย บ่ฮู้สายเจื้อเงา ว่าอ้ายน้องเนานี้โสด เป๋นเจื้อยักษ์โหดปาลา นางพิจารณาเมี้ยนแล้ว ก็ปาน้องแก้วของต๋น ก็อ้อยเตียวหนไปนา เอาธนูกล้าเตรียมใจ๋ ผืนครัวใบ ก็ปูดขาดใส่ถุงปาดปาไป ดันดงไพรป่าไม้ ก็ไปปะใส่นิคมคาม บ้านคนหลายลาม จดถี่หลังคา คลี่ยังยาย คนญิงจายม้วนหมู่ เตียวสะสู่ไปมา เมืองนี้นาบอกกล่าว เป๋นเขตเต๊ามัทธกา เป๋นเมืองอนาถากั๋นอยาก ตุ๊กข์ลำบากเคืองขี กั๋นนางบุญมีมาฮอด ก็แอ่วเซาะสอดขอกิ๋น นั่งต๋ามดินฝุ่นหญ้า คนถ้วนหน้าญิงจาย ต่างหันได้ปางเป่า บ่มีได้เล่าจักปาน เขาปากั๋นหลีกลี้ ย้อนเมืองนี้กั๋นอยาก ฝนบ่ตกหลากหลายปี๋ ปู๋ป๋ามีข้าวน้ำ ก็มาหมดเสี้ยงซ้ำบ่หลอ กั๋นนางแอ่วขอบ่ได้ ก็มีตุ๊กข์ไหม้หนำหนา นางก็มีน้ำต๋าอาบหน้า นางบ่จ๊าหนีไป ดันด้งไพรป่ากว้าง เลาะหลืบข้างดอยจันทน์ ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมาผูกถ้วนตี้หก ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่งแถมผูกนึ่ง ในเรื่องของสุวรรณพรหมาผูกถ้วนตี้หก เรื่องราวก็เริ่มเข้มข้นสลับซับซ้อนขึ้น ต๋อนนี้แต่ละตระกูล แต่ละป้อละแม่ เป๋นไปต๋ามกาลเวลาเนาะ กรรมมาเถิงมัจจุราชมาตึงตันก็ต๋ายจากไป เป๋นคน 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 ละรุ่นลูกรุ่นหลาน ตี้จะต้องมาปบมาปะกั๋น เรื่องราวจักเป๋นจาใด ติดต๋ามฟังกั๋นวันพูก ตุ๊ลุงก็จะเอาต๋อนนี้ไปสรุปหื้อฟัง แล้วเฮาก็จะฟังกั๋นต่อ ถ้าสรุปหื้อฟังวันนี้ เดี๋ยววันพูกก็ลืมหั้น เพราะว่าต๋อนนี้เริ่มจะแตกหน่อแตกเจื๊อ หลายผู้หลายคน แต่จาใดก็ต๋าม ญาติโยมตังหลาย คนเฮาเกิดมา ล้วนแล้วแต่มีกรรม หรือภาษาธรรมะเรียกว่ากรรม กรรมหรือกรรมคือก๋านกระทำ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เกิดมาบ่เหมือนกั๋น บางคนก็ร่ำรวย บางคนก็ตุ๊กข์จ๋น บางคนก็ปานก๋าง หน้าตี้ก๋านงานก็เหมือนกั๋น บางคนก็ไปเป๋นตำรวจทหาร เป๋นนั่นเป๋นนี้ อันนี้ก็สุดแล้วแต่บุญญาบารมี หรือบุพกรรมของแต่ละท่านแต่ละคนตี้ได้สร้างไว้ บางคนเกิดมาตุ๊กข์ก่อนได้ดีมะลูน บางคนมาปะก๋องเงินก๋องทองก่อน มะลูนก็จิบหายไปก็มี แล้วแต่ว่ามันเป๋นบุพกรรมบุญบารมี หรือตี้สำคัญก็คือ เฮาได้ใจ๊หลักธรรมะในก๋านดำเนินชีวิตประจ๋ำวันของเฮาหรือไม่ ถ้าเฮาเจื้อฟังนักปราชญ์ราชบัณฑิต ผู้ฮู้ครูบาอาจ๋ารย์ ฟังเปิ้นอู้เปิ้นจ๋า แล้วก็นำมาประพฤติปฏิบัติ แม้กระทั่งกับหอกับเฮือน อย่างตี้ตุ๊ลุงเกยเตสน์ธรรมเรื่องแปดแลงออกยอดนั่น บ้านจองเฮาก็ดี หยังก็ต๋าม เฮาต้องดูแล ผ่อกอยฮักษา และแม้กระทั่งคน ก็คือเมียก็ดี ลูกก็ดี ผัวก็ต๋าม ป้อแม่ญาติปี้น้อง ซึ่งสื่อสารกั๋นอู้กั๋นฮู้เรื่อง เฮาก็ต้องหื้อความเคารพยำเก๋ง นับหน้าถือต๋า แบ่งกั๋นไปต๋ามกาลเวลา จะไปหาไปประมาทดูแควนกั๋น หันเปิ้นมีจะไป หันเปิ้นว่าก็ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นตุ๊กข์ยากไร้จะไปดูแควน เพราะคนเฮาเลือกเกิดไม่ได้ แต่เฮาเลือกตี้จะสร้างคุณงามความดีได้ เกิดมาแล้ว ฮู้ตางใดดีตางใดบ่ดีเฮาฮู้ แต่เฮาจะปฏิบัติหรือไม่อยู่ตี้เฮา เปิ้นว่าตางเส้นนี้บ่ดีเน่อ ก็ปากั๋นหล่อเข้าใส่ หล่อเข้าไป สุดท้ายหายนะก็ตวยมา เปิ้นบอกตางเส้นนี้เน่อดีไปเน่อ ก็บ่ไปเนี่ย อันเนี้ยก็เลยต้องมีอันเป๋นไปหลายๆ ต่างๆ ก็ฝากไว้กับสาธุชนญาติโยมตังหลายเน่อ นำไปกึ๊ดพิจารณาแล้วก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเนาะ กับสาธุชนญาติโยมเจ้าข้าตังหลาย ตี้ได้ร่วมบริจาคจตุปัจจัย ในก๋านปิดคำพระเจ้าตันใจ๋ สารูปครูบาศรีวิชัย แล้วก็หลายๆ องค์พระอริยสงฆ์เจ้า ตี้ประดิษฐานตี้วัดวังสิงห์คำเนาะ ก็ขอน้อมเอิ้นเจิญจวน วานี้ก็มีญาติธรรมญาติโยมมาร่วมโมทนาบุญ ขอบคุณโยมอำภา ทาอุโมงค์ โยมประพันธ์ ทาอุโมงค์เนาะ บ้านไฮ่เจตวันหนองหมู มาร่วมโมทนาบุญ ขอบคุณนางสาวสิริพร ทาเกิด สิริพร ทาเกิด บ้านไร่เจตวันหนองหมู ขออนุโมทนาบุญขอบคุณกับคุณโยมวิรัตน์ ขันธคีรีวัฒน์ คุณโยมวิวัฒน์ ขันธคีรีวัฒน์ ขอบคุณอนุโมทนาบุญกับโยมจันทร์เพ็ญ ทาเกิด อันนี้ปี้น้องจากบ้านไร่เจตวันหนองหมู เปิ้นมาวัดต้ามาอี้กะ ตะวา มาวันเกิดต้านมหาเชน เปิ้นก็ถาม ตุ๊ลุงบ่ได้ไปกะ เออ เปิ้นบ่ถือ เปิ้นบ่ได้นิมนต์ อยู่ใก้กั๋นเนี่ย เปิ้นบ่ถือ เฮาก็บ่ได้ไป ปุ้นตะวาไปบ้านเด่นปุ้นเนี่ย จริงก็ลูกน้องบ้านใก้วัดใก้ โยมมาจะมาถาม เออ ถ้าบ่ถือ ถ้าบ่หันก็คือเปิ้นบ่ได้ถือ เปิ้นบ่นิมนต์นั่นน่ะ ก็เลยบ่ได้ไปฮ่วมเปิ้น ก็บ่เป๋นหยัง เดี๋ยวเปิ้นจัดภายในของเปิ้นเนาะ ก็ขอบคุณอนุโมทนาบุญตวย ท่านผู้ใดจะร่วมเนาะ ร่วมได้ตลอด ช่วงนี้ก่ำลังอยู่ในช่วงของก๋านรณรงค์ระดมทุน ในก๋านตี้จะปิดทองพระเจ้าตันใจ๋ ส่วนสาธุชนญาติโยมตี้สอบถามว่าตุ๊ลุง ตี้วัดจัดสร้างพระอะหยังพ่อง ก็ดังตี้ได้บอกไป เฮาได้สร้างสารูปจำลอง มีเหรียญ มีพระกริ่ง แล้วก็มีแบบจำลองโบราณร้อยองค์ แล้วก็เป๋นพระบูชาหลวงป้อพระสิงห์คำจำลอง ซึ่งได้ผ่านพิธีมหาพุทธาภิเษกกั๋นไปเมื่อวันตี้ 31 ตี้ผ่านมาละ แล้วก็เปิดหื้อญาติโยมตี้มีความสนใจ๋ใค่ปู๋จา เอาไปไว้กับรถกับราง กับบ้านกับจอง กับร้านก๊า เอาไปไว้ไหว้ไว้สา หรือว่าติดตั๋ว ก็มาปู๋จากั๋นได้ สอบถามกั๋นได้ตี้วัดเนาะ หรือจะโทรศัพท์สอบถามรายละเอียดได้ก็หลังไมค์ ถ้ามาอู้หน้าไมค์ก็เดี๋ยวไปว่าหั้น เอาหาเมาะโฆษณาขายพระ หาเมาะ ก็บ่ได้โฆษณาขาย คือนี้แป๋งไว้ แล้วก็เปื้อตี้จะได้ระดมทุนในก๋านสร้างกุฏิสงฆ์โฮงหลวง ต๋อนนี้ก็ไปเรื่อยๆ โยมก็มาปู๋จากั๋นไปเรื่อยๆ รุ่นนึ่งหมดแล้วก็หมดเลย ใผจะปู๋จาได้ก็สอบถามได้เนาะ เอาละ เข้าสู่โหมดต๊ายรายก๋าน วันนี้เวลาเหลือแถมประมาณ 6-7 นาที ก็จะได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธาเนาะ ต๋อนนี้ใน ครูเมธาสิทธิ์ แล้วก็มีวัด ท่านพระครูวัดจันทร์ก๊อง เข้ามาแวบๆ กำตะกี้ ไหลขึ้นไปปู๊นไปละ ก็ขอถวายความเคารพนะครับเนาะ แล้วก็มีโยมกาบแก้ว คำเปง โยมอนุชน หลวงยศ ก่ำลังเข้ามา ก็จะเป๋นมิตรรักแฟนรายก๋านเดิมๆ ในวิทยุก็เหมือนกั๋น ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงต๋อนนี้เข้ามาได้เนาะ เปิดหน้าไมค์พร้อมตี้จะฮับ ใผจะอู้ตวยก็เข้ามาได้ 081 783 6540 081 783 6540 โทรเข้ามาร่วมในรายก๋าน มาอู้มาจ๋ากั๋นในยามเจ๊า เจริญปอน สาธุ เออ ดอยสะแกงเจ้า ดอยสะแกง หดถวาย เจ้า หงายตะแกง หดถวาย หงายทุกตีน เออ เจริญปอน สาธุเน้อ เจ้า สาธุ เน้อ สาธุ เจ้า จากดอยสะแกง ดอยสะเก็ก ดอยสะแกง อ้าว สายต่อไป 081 783 6540 อ้าว เจริญปอน ปี้อ้ายธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงส่ง นมัสก๋านไหว้สาครับ เจริญปอน พระครู พิสิทธิ์ศิลาภรณ์ ได้นำธรรมคำสอนของพระพุทธเจ้า มาดีคุกกรรมแล้วครับ ในธรรมคำสอนของพระพุทธเจ้าเนี่ย จะเอาเป๋นตี้แนะนำทางชีวิตเนาะครับ สาธุ สาธุเน่อ ยิ่งบรรยายโดยท่านพระครูวิสิทธิ์ศิลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ เจ้าคณะตำบลป่าแดดแหม โอ้ เต็มอกเต็มใจ๋ แน่นอกแน่นใจ๋แต๊เลยครับ สาธุ สาธุเน่อ ไหว้สาครับ บุญฮักษาเน่อ พระครูศิลาภรณ์รักษาสุขภาพ ได้อยู่ดีมีสุขนะครับ พระแก้วเจ้าสามประก๋านคุ้มครองด้วยนะครับ อยู่กับศรัทธาเอฟซีไปเมินๆ เลยครับ 120 120 เลยครับ สาธุ สาธุ สาธุเน่อ เจริญปอน ครับ บุญฮักษา กำอวยปอน ปิ๊กไปสนองปกปักฮักษา โยมธนวัฒน์ คำคำเน่อ เหมือนกั๋น อยู่ดีมีสุข อ่ะ สายต่อไป 0817836540 เจริญปอน ฮัลโหล ไหว้สาเจ้า อู้ดังๆ เอาไมค์ใก้ๆ ว่าจะใด จากตางใด เจ้า จากเทพเสด็จเจ้า จากเทพเสด็จเนาะ เจ้า ฟังอยู่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ อนุโมทนาเน่อ เจ้า จากเทพเสด็จฟังอยู่ เจริญปอน แม่ปานี สาธุเจ้า เนาะ เจ้า ฟังอยู่ ต่อหน้าถ้าจะว่างนะเจ้า โอ้ ยังบ่แน่เตื้อเน่อ วันนี้ยังดูสถานการณ์มันไปเรื่อยๆ ก่อนเน่อ เจ้า จะมีหยัง มีของโปรด โอ้ หลายอย่างเลยนะ เอาเข้ามา อย่างตี้บอก ถ้าไม่เจอก็มา อย่าไปเจาะจง มาเถิงถ้าบ่ปะก็อธิษฐานจิตไว้หั้นเลย วันเสาร์ก็ดีอะ เสาร์อาทิตย์อย่างเงี้ยเจ้า เดี๋ยวไปว่ากั๋นเน่อ เจ้า สาธุ สาธุเจ้า อนุโมทนากับโยมแม่ปราณี พยัคฆไคหพล เจอของโปรด อะหยังบ่ฮู้ จะเอามา ก็ถ้ามา ถ้าบ่เจอก็บ่เป๋นหยังเน่อ ว่ากั๋นไว้ จิตเจตนาเถิง มันตึงเถิง ถ้าจะถ้าปะกั๋น ช่วงนี้งานมันจะหนาแน่น 3 วันนี้บ่ได้อยู่วัดสักวัน เจ๊าตะวาก็ไป อย่างตี้บอก บ้านเด่น ปิ๊กมาก็ปอบ่าย ก็วันนี้ก็จะไป ปู๊นบ่ายอยู่ บ่ายมันก็ต้องพักผ่อน ช่วงนี้ต้องพักผ่อน เพราะว่าสังขารธรรมมันบ่เตี้ยงมั่น บางเตื้อนั่งเนี่ยมันจะเพลียๆ มึนๆ พ่อง ถ้าบ่ได้พักเลย ก็จะลำบาก ก็ถนอมสังขารตั๋วเก่าพ่องแล้ว บอกเปิ้น ตั๋วเก่าก็ต้องดูแลไปตวย อ้าว ใผจะอู้ตวยแหมสักสองสามสายได้อยู่ ต๋อนนี้ 6 โมง 55 นาที ใผจะอู้จะจากับตุ๊ลุงเข้ามาเน่อ ฟังตางใดพ่อง แจ้งผลก๋านฮับฟังเข้ามา ก็เริ่มจัดร่อยหรอลงไป ลงไปเนาะ ตาง 96 ก็บ่ค่อยได้จัด ช่วงนี้ก็จะเหลือเฉพาะตาง 104 96 วันเสาร์วันอาทิตย์ โยมก็ติดต๋ามมาก่อน แต่เวลามันน้อย ตุ๊ลุงก็เลยยกเวลาถวายเปิ้น เหลืออยู่ 2 วัน ถ้า 2 วันก็ไปติดงานเหีย บ่ได้จัดก็มี เจริญปอน เจ้า ไหว้สาเจ้า แม่ฟังเน่อ เจ้า เจ้า ไหว้สาเจ้า เจ้า ฟังจากตี้ไหนเจ้า สันทรายเป้าเจ้า เจ้า อนุโมทนา จากสันทรายเป้า ขอบคุณหลายๆ อ้าว เด็กหญิงจันทร์คำว่าไง ยังจะฟังอยู่เจ้า เจ้า ขอบคุณเน่อ เจ้า อ้าว มันจะมีหมู่เดิมๆ เฮาเนี่ย เมืองเป้าเหียคน แล้วก็เด็กหญิงจันทร์คำเหียคน มันแวดๆ เฮาเนี่ยเนาะ อ้าว ใผจะอู้ตวยแหมเข้ามา ตางในเฟซบุ๊กยังอยู่ตี้โยมอนุชน หลวงยศอยู่ ยังบ่มีใผเข้ามาเพิ่มเติม 081783 6540 เอ๊ะ วันนั้นมีของใผตี้ในวิทยุเปิ้นแจ้งเดียวกั๋นนะ เปิ้นแจ้งไอ้ อ๋อ ของโยมแม่อุ๊ด เดี๋ยวว่าอี่แม่ฮอมยังบ่ได้ยินจื้อ แม่อุ๊ด ชิดชัย ร่วมโมทนาบุญ ปิดทองพระเจ้า 500 บาท โยมแม่สาย อินทจักร บ้านใจสถาน เจดีย์เก้ายอด สารภี 500 บาทเนาะ ลืมไป เขียนไว้แหมพาง สาธุ เจริญปอน เจ้า เออ ฟังเสียงนี่ก็ฮู้ว่าเจ้าเดิมชุดเดิม เจ้า เออ สาธุ หนาวก่อ บ่หนาวก็ได้เอ้ย หมอกออดๆ เลยเนาะ เจ้า สาธุนะแม่เน้อ บุญฮักษาเด้อ เจ้า เออ ก๋ำลังใจ๋ สาธุ เด้อ สาธุ ป้ออุ๊ยแม่หม่อนมาเป๋นก๋ำลังใจ๋ ขออนุโมทนาสาธุเน้อ กำใดตี้อวยปอนหื้อตุ๊ลุง ก็ขอหื้อปอนนั้นปิ๊กไปสนองตอบ หื้อกับญาติโยมศรัทธาเฮากู้คู่กู้คนตวย ถ้าเป๋นวันเสาร์ ถ้าเป๋นวันเสาร์วันปุ๊ดนี่ ก็จะมีญาติธรรมต่างจังหวัดเข้ามาหลายหน่อย แต่ถ้าวันธรรมดานี่ก็จะหมู่เก่าเฮาเนี่ยเวียนวนกั๋นไปเนาะ มิตรรักแฟนรายการตุ๊ลุง อ้าว ใผจะอู้ตวยเข้ามาเน้อ เดี๋ยวแหมสักสายได้อยู่ ต๋อนนี้ 6 โมง 58 นาที มีไหม วันนี้ยังบ่เถิง 10 สายเตื้อ ร่อยหรอลงไป อันตัง 96 บ่าก่อนเฮาย้างเดือดร้อนปวดเต้า ตุ๊ลุงไปไหน ง่อมประเทศ ก็มันมีใผฟังโลด ฟังก่ะ ฟังแล้วยังบ่อู้ก็บ่ฮู้ บ่ทันโทรสักเตื้อ ฟังแต่บ่โทรเหรอ บ่าก่อนเปิ้นดักปิ้งเดือดร้อนล่ะเนี่ย นะครับ อย่างแม้แต่ 104 ตุ๊ลุงจ่ม ยังฮู้เปิ้นบ่โทรก็จ่ม ไม่ได้จ่ม โทรก็จ้าง บ่โทรก็จ้างเต๊อะ เฮามีหน้าตี้จัด เฮาก็จัดของเฮาไป หน้าตี้ใผ หน้าตี้มัน ตี้ใผหื้ออู้นี่กั๋วง่อมบ่ได้ ความจริงบ่เปิดหน้าไมค์ก็ได้ เตสน์จบก็บังคมสมเร็จเสด็จก็ปิ๊กไป มันก็เป๋นอย่างนั้นน่ะ แต่ตี้เปิดนี่คือเตื้ออีดูง่อมเหงา ใค่อู้ใค่จ๋ากั๋นก็อู้ไปเนาะ เอาละ มีใผอู้ก็ไปเนาะ หมดละเวลา เหลือแหม 1 นาที ก็จะยก